코골이를 멈추게 할 12가지 간단한 방법. 여러분은 우렁차게 코를 고는 옆 사람 덕분에 잠들지 못한 적이 있나요? 혹시 자기 자신의 커다란 코골이 소리에 스스로 깬 적도 있나요? 그렇다면 진짜 문제네요. 하지만 너무 걱정하지 마세요. 여기 간단하고 아주 효과적인 방법과 함께라면 여러분의 코골이는 순식간에 사라질 것입니다. 하지만 먼저 구독 버튼을 누르고 알림을 켜서 밝은 면과 함께하는 것을 잊지 마세요. 1번. 옆으로 누워서 주무세요. 여러분이 등을 대고 누워 자는 편이라면 자는 자세를 바꾸는 것만으로도 코골이를 줄이거나 아예 사라지도록 할 수도 있습니다. 사실 여러분이 등을 대고 잘 때 여러분의 혀 뿌리와 입 천장이 여러분의 목의 뒷벽 방향으로 치우치게 됩니다. 이것이 호흡을 방해하고 큰 소리의 코골이를 만들게 되는 거죠. 하지만 옆으로 누워 잔다면 여러분의 목구멍은 계속 열려 있게 되는데요. 이것이 조용하고 깊은 수면을 부르는 편안한 호흡을 만들어줍니다. 2번. 담배를 끊으세요. 흡연이 몸에 해로운 여러 이유 중 하나는 바로 비강과 목의 점막을 불편하게 한다는 성가신점이죠. 여러분의 비강은 기본적으로 막히기 때문에 여러분의 코로 숨쉬는 것이 더욱 더 어려워지게 됩니다. 그리고 이런 현상은 담배 하나를 피울 때마다 증가하기만 할 뿐 절대 나아지지 않을 거예요. 만약 여러분이 코를 골고 흡연자라면 이 습관을 뿌리 뽑아야 합니다. 여러분이 아직 금연할 준비가 되지 않았다면 되도록 담배를 줄이고 잠들기 4시간 전부터는 흡연을 피하도록 하세요. 3번. 높은 베개를 쓰세요. 아주 사소한 일로 보이지만 높은 베개를 사용하는 것은 실제로 하루 이틀 후 코골이를 없어지게 할 수도 있습니다. 그 비밀은 여러분이 낮은 자세로 누웠을 때 압력이 기도로 향하게 되면서 숨쉬기가 더 힘들어진다는 데 있는데요. 그 결과는 분명합니다. 없어지지 않는 큰 소리의 코골이. 하지만 머리를 높게 두는 것은 완전히 반대되는 효과를 주는데요. 압력을 사라지게 하고 더 깊게 숨을 쉴 수 있게 해줍니다. 코골이를 효과적으로 줄여줄 기울어진 모양 베개나 전신용 베개 같은 특별한 베개를 사용해 보셔도 좋을 것 같습니다. 4번. 물을 더 많이 드세요. 텍사스 캐피털 이비인후과의 의사 다니엘 슬래터에 따르면 우리의 코 안에는 분비샘이 존재하는데 우리가 물을 충분히 마시지 않는다면 입 천장이 끈적끈적해지게 된다고 합니다. 이제 여러분도 아시겠지만 이런 현상은 기도를 방해하게 되고 코골이를 유발할 수 있습니다. 이것이 바로 여러분이 최소한 하루 중에 8잔 이상의 물을 마셔야 하고 자기 1시간 전 한 잔의 물을 추가로 마셔야 하는 이유입니다. 물을 많이 마시는 습관을 가지면 신세계를 경험하실 겁니다. 5번. 방을 청소하세요. 알러지는 코골이의 중요한 요인 중 하나입니다. 코막힘과 염증은 기본적으로 여러분의 몸이 다른 선택을 할 수 없도록 만들죠. 그래서 어떤 것도 통하지 않을 땐 알러지 테스트를 해보셔야 합니다. 알러지의 원인은 여러분의 식단부터 침실 환경까지 다양할 수 있는데요. 알러지로 인한 코골이를 악화시킬 수 있는 가장 큰 원인은 바로 먼지입니다. 즉, 여러분의 방이 더 깨끗할수록 좋겠죠? 그렇지만 만약 먼지도 원인이 아니라면 계속 지켜보세요. 알러지의 주요 원인을 찾아내신다면 코골이도 사라질 테니까요. 6번. 더 건강한 음식을 드세요. 목 주변의 비만은 지속적인 코골이를 유발할 수 있습니다. 의학 잡지인 렁 인디아에 발표된 연구에 따르면 코를 고는 많은 사람들이 코를 골지 않는 사람보다 더 넓은 목둘레를 가지고 있다고 하네요. 게다가 목 주변이 비만일 경우 누웠을 때 목구멍을 더 좁게 만들 수 있고 그래서 자는 동안 더 크고 거칠게 숨을 쉬게 된다고 합니다. 무게로 인한 코골이를 사라지게 할 수 있는 건강한 음식으로는 생선, 꿀, 올리브유, 파인애플, 페퍼민트 등이 있습니다. 그리고 튀긴 음식, 유제품, 초콜릿을 완벽히 끊어야 하고요. 당연한 말이지만 운동을 하는 것도 좋습니다. 7번. 술을 줄이세요. 저녁에 곁들이는 와인 한 잔은 괜찮습니다. 그렇지만 일반적으로 이보다 더한 술은 더 심한 코골이를 유발합니다. 그러니까 술이 여러분의 기도를 지나치게 이완시킨 나머지 오히려 더 심하게 막히게 만들어버려서 코골이가 더 심해지는 거죠. 차라리 여러분의 인생에서 술을 모두 없애버리는 것이 나을지도 모릅니다. 물론 축하하는 자리나 큰 행사와는 별개로요.
만약 작은 시도부터 해보고 싶다면 잠들기 최소 4시간 전에는 술을 마시지 않도록 해보세요. 코골이 걱정은 언젠가 저 멀리 사라지고 여러분은 숙면을 취할 수 있게 될 테니까요. 8번. 비타민C를 섭취하세요. 코골이의 원인이 되는 기도를 막는 주요 원인 중 하나는 바로 부비강이 막혀버리는 것입니다. 다행히도 비타민C는 부비강을 깨끗하게 만들고 면역체계를 향상시켜 호흡기 건강을 증진시켜 줄 수 있습니다. 따라서 여러분이 코골이를 평생 완전히 잊고 싶다면 갓 짠 오렌지 주스 한 잔이나 파인애플 몇 조각을 자기 전에 드셔보세요. 브로콜리, 레몬, 빨간 파프리카, 파파야처럼 비타민C가 많이 든 음식들을 식단에 추가하는 것 역시 긍정적인 변화를 가져올 겁니다. 9번. 유칼립투스를 활용해보세요. 유칼립투스는 기침 감기를 낫게 하는데 효과적이라고 알려져 있습니다. 조리하지 않은 유칼립투스는 염증을 줄여주고 호흡기 건강을 개선시켜주는 데다 유칼립투스의 에센셜 오일에는 항산화 물질이 풍부하고 엄청난 양의 소염 성분과 진통 성분도 함유되어 있습니다. 이 기적과도 같은 식물을 활용하는 방법은 여러 가지가 있습니다. 유칼립투스 잎 몇 장을 증기 흡입기에 넣고 코와 입으로 숨을 쉬세요. 이 방법은 잠들기 전 부비강을 깨끗하게 만들어줍니다. 혹은 뜨거운 물과 찜기를 사용하실 수도 있습니다. 머리를 찜기 쪽으로 놓고 얼굴에 수건을 덮은 후 증기를 깊게 마셔보세요. 이 방법은 여러분의 기도를 깨끗하게 하고 비강의 염증도 완화시켜줍니다. 게다가 유칼립투스 잎은 호흡에 방해되는 점액의 증식을 막아주면서 박테리아, 바이러스, 그리고 곰팡이성 감염으로부터 우리를 지켜줍니다. 이게 어떤 의미인지는 이제 아시겠죠? 더 이상 코골이는 없을 거고 여러분은 숙면을 취하시게 될 겁니다. 10번. 수면 일기를 쓰세요. 각 코골이마다 경우가 서로 다르고 그래서 여러분의 친구에게는 효과가 있는 방법이 여러분에겐 효과가 없을지도 모릅니다. 이게 바로 수면 일기가 필요한 이유죠. 여러분과 같이 사는 사람이 있다면 코골이에 대해 기록해달라고 부탁을 해보는 건 어떨까요? 여러 가지 코골이 방지 방법을 활용해보고 그날 여러분의 코골이가 나아졌는지 아닌지를 기록해서 가장 효과가 있었던 방법을 사용해보세요. 무엇을 먹었는지, 어떤 자세로 잠들었는지 같이 기록하는 것도 잊지 마시고요. 이 모든 기록들은 여러분의 코골이를 유발하는 특정 원인을 찾아내 코골이를 뿌리 뽑을 수 있는 중요한 자료가 될 겁니다. 11번. 천연 레시피를 사용하세요. 코골이에 대해 엄청난 양의 민간요법을 인터넷에서 찾을 수 있을 거예요. 하지만 그중 최고를 찾는다면 이 레시피를 사용해보세요. 당근 2개, 사과 2개, 레몬 4분의 1개, 생강 1개, 오렌지 주스 1컵을 갈아주세요. 그러고 나서 취침 몇 시간 전에 이 음료를 드셔보세요. 네, 침이 고이게 만드는 조합은 아니죠. 그렇지만 이 주스의 재료들은 여러분의 몸이 만들어내는 점액의 양을 감소시키고 면역력을 높여줄 겁니다. 이 모든 게 여러분의 목, 비강, 그리고 호흡기를 깨끗하게 만들어줄 거고 여러분은 꿈나라에 있는 것처럼 부드럽고 조용하게 숨을 쉬게 될 수 있을 겁니다. 12번. 코골이를 막아주는 운동을 하세요. 네, 코골이를 개선할 수 있는 운동이 몇 가지 있습니다. 대부분의 목적은 목과 목구멍의 근육을 강화하는 것입니다. 우리 한번 시작해볼까요? 입술을 30초 동안 오므려보세요. 자, 계속 오므리고 계세요. 그리고 모음, 아, 오를 2분 동안 소리내보세요. 이것을 마친 후에는 턱 운동을 해보겠습니다. 입을 열고 턱을 왼쪽으로 움직인 후 30초 동안 유지하세요.
그리고 다시 턱을 오른쪽으로 움직여 30초 동안 유지하세요. 네, 좋아요. 이 운동을 하는 동안에는 조금 이상해 보이겠지만 정말 효과가 있답니다. 코골이를 사라지게 할 다른 효과적인 방법을 아시나요? 댓글로 알려주세요. 이 비디오에 좋아요를 누른 후 친구들에게 공유하고 밝은 명과 함께하기 위해 구독을 누르는 것도 잊지 마세요.